สวัสดีจ้าทุกคน เช้านี้กะสิพามากินต้มอึ่งจ้า นี่อึ่งแม่ไข่จ้าพี่น้อง พระเจ้าไปไต่เมื่อคืนนี่จ้า ฝนมันตกเบิดคืนเนาะ โอ๊ย มันเต้น เต้นแล้วพี่น้อง เต้นแล้ว เคี่ยงต้มอึ่งไก่ก็ใส่ลงไปก็มีเกลือ มีชูรส แล้วก็ใบบักขามอ่อน ข่า ตะไคร้ แล้วก็ใบส้มป่อยเนี่ยจ้า ยอดส้มป่อย ใส่ลงไปในหม้อ เนี่ย อึ่งน้ำเดือดๆ เฮาก็เอาลงไปเลย รอให้อึ่งเปื่อยก่อนเด้อจ้า เดี๋ยวสิพามาเบิ่ง ต้มไว้นี่ล่ะ ต้มไว้สักพักจ้า อันนี้ก็เปปเปอร์ซุปเนื้อเครื่องในจ้า เครื่องในให้ไอ้กีบกิน เปปเปอร์ซุปเนื้อจ้ะ นี่แต่เครื่องใน มาทางนี้ไก่ก็เฮ็ดน้ำยาขนมเส้น เฮ็ดน้ำยาขนมเส้นแบบลาวๆ เลยจ้า น้ำลาว น้ำปลา น้ำลาวจ้าพี่น้อง กำลังเดือดๆ เลยจ้า แล้วๆ เรียบร้อยแล้ว บ่ได้ถ่ายให้เบิ่งตอนเฮ็ด ถ่ายให้เบิ่งพี่น้องเบิ่งตอนแล้วแล้วจ้า เอาบักลูกโดดลงใส่เป็นเม็ดเลยจ้าพี่น้อง ไปพาไปเบิ่งหม้อต้มอึ่งก่อน สิได้ปรุงแล้วจ้า หม้อต้มอึ่งกะใส่ไฟเตาถ่านเตาฟืนเฮานี่ล่ะจ้า นี่ หม้อต้มอึ่งเรียบร้อยแล้ว มีไข่พร้อมเด้จ้า เดี๋ยวเท้าหาตัวที่มันไข่ให้ไก่เห็นไข่ มันอยู่เนี่ย นี่แหละ มันบ่ออก ท้องมันบ่นี่ ต้มอึ่งจ้า ต้มอึ่งน้ำบกลงหลายแล้ว เปื่อยแล้วจ้าพี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้เด้อจ้า ก็พร้อมต้มอึ่ง ต้มอึ่งฮ้อนๆ ต้มอึ่งสดๆ มื้อคืนฝนตกเบิดคืนเนาะ เขาเจ้าก็เลยไปไต่ พี่น้องเบิ่งไข่เต็มท้องเลยจ้า ต้มอึ่งยั่วๆ ฝากไว้ส่ำนี้เด้อจ้า กดไลค์ กดแชร์ กดติดตามให้แน่เด้อจ้า ขอบคุณหลายๆ ที่พี่น้องเข้ามาติดตามรับชมจ้า สวัสดีจ้า